咁咧，我哋而家咧就喺 Hong Kong House 嘅大廳裏面啦，大家見到個畫面。咁呢個樓底咧，其實又唔係幾高嘅。上面我哋掛咗嘅色紙咧，其實喺我哋嘅 campaign 獅子治療不有計劃裏面嘅紙碎嚟嘅。香港ハウスのメインホールに入ったら、天井に様々なカラフルな色紙で作られた大型のインスタレーションが見えます。その構想のもとは、紙破りの治療、ペンフェンド企畫です。係。咁呢個 campaign 計劃咧，其實我哋鼓勵人啦，透過撕一張紙嚟代替語言，將你嘅情緒用撕呢個動作去表達，然後將紙碎隨意標上數字啦，再寄俾你嘅朋友，等佢咧透過再次排列呢啲紙碎咧嚟對你解讀嘅。この企畫は字を書くのではなく、紙を破ります。数字を文字として扱います。そしてお友達に送ります。破られた紙を再度並べて內容を解讀してもらいます。係啦，咁呢個計劃原意咧係嚟自我哋訪問嘅對象唐小姐。咁佢係人稱法庭之花啦，雖然年過古稀，但係佢持之以恆咁樣去到法院旁聽一啲社會運動嘅案件啦。經常去咁樣支持嘅年青人。咁佢總係第一個咧攞1號嘅籌嘅。呢啲籌號嘅紙咧，每次都唔同顏色，一沓厚厚嘅色紙搭起咧，就好似反映佢心神寄託一樣。計畫の概念は訪問した相手の父さんからです。高齢ですが、よく法廷へ傍聴に行っています。カラフルな番号蓋を溜め込み、傍聴するときの複雜な感情を映写しています。所以我哋將呢種牽連嘅情感同埋彩色嘅紙設計咗呢個 campaign 獅子計劃。我々は色のついた番号蓋と紙破りの動作をつなげて、紙破りの治療、ペンフェント企畫を立案しました。係啦，咁我哋將佢掛喺天空啦，啲色紙就透過燈光咧，將撕嘅痕跡同埋線條去放大。咁觀眾入到展廳嘅時候咧，就會俾呢啲陰影、光影包圍住，可以細細咁樣觀察啲邊緣啊，就好似喺度閱讀緊一個一個嘅人一樣。咁我哋透過呢個抽象嘅形狀啦、空間一個體驗啦，我哋希望吸引觀眾咧去理解背後唐小姐佢身體力行嘅故仔，就係一種支持對年輕人嘅關顧同埋支持啦。いろんなカラーボードが天井からぶら下げ、光により破った跡を拡大しています。この展示物の光と影の下を行き来して、父さんの物語をたどっていきましょ係啦，咁除此以外啦，隨住展期嘅進行咧，你會喺展廳嘅角落咧，慢慢發現咗我哋請津南朋友啦，津南嘅朋友喺當地收集同埋累積嘅物件嘅心安之物。その他、展覧期間中、ホールの一角に津南町の皆様が収集した新案なものが現れます。好，咁我哋就將之後嘅時間交俾相傳。はい、次は相傳お願いします。大家好啊！咁我哋而家咧就由大廳啦，我哋轉上去樓梯呢個位嘅。咁我哋會階段に登ります。周先生同埋唐小姐仲有寶鳳姐嘅一啲生活相片喺呢度嘅。階段を登ったら、周さん、父さんと寶鳳さんの生活写真を見えます。你見到寶鳳姐佢喺佢自己嘅屋企嗰度咧，同埋佢生活嘅工作嘅地方，咁咧就佢雖然年紀好大啦，但係佢仍然咧都能夠主持一間庵堂同埋一間老人院嘅，而且管理得頭頭是道。寶鳳さんは仏道の住職と老人ホームの管理者を兼任しています。写真には住居と日常の仕事の紹介している場面です。訪問當日咧，唐小姐就冇去呢個法院啦，佢係去緊呢個監獄嗰度咧探佢嘅朋友。
そして父さんの写真です。牢獄にいる友達を訪問した場面です。周先生嘅相片咧就係嚟自於佢喺 TAK 裏邊嘅紀錄片《這個冬天不太冷》裏邊嘅一啲撮錄出嚟嘅。佢見到喺路上面有啲需要嘅人咧，佢就會幫佢哋。周さんの写真には助けの必要な人と出会った場面です。咁我哋如果上到樓上咧，你會見到咧一大堆嘅被單啦，同埋一啲床單啦喺度嘅。呢個就係我哋嘅作品睡前1小時聲音交換計劃嘅展示現場。2階に着いたらベッドシートや布団などの寝具が見えます。それは就寝前の1時間温泉交換企畫の展示會場です。我哋邀請咗香港同埋日本兩地嘅朋友喺佢哋一個平常嘅晚上，將佢哋睡前嘅1小時記錄低落嚟，同其他人去交換同分享。我哋會收集呢啲咁嘅聲音咧，做成一個資料庫嚟到去俾其他人嚟到欣賞。日本と香港の友人に寝る前の1時間に音声を記錄してもらいました。當你行到好近嚟到去抄佢嘅時候咧，你會見到咧上面有啲參與者嘅留言喺度嘅。如果你用你嘅手機一掃嗰個 QR code 咧，你就會聽到呢1小時睡前1小時嘅一啲錄音喺度嘅。一個瞓唔着覺嘅人遇上一個想其他人聆聽自己嘅人，呢個就係我哋想講嘅好相遇。布団には参加者のメッセージが置いています。QR コードをスキャンしたら彼らの録音を読み取れます。眠れない人が自分のことを傾けてくれる人と出會うでしょう。呢啲被袋係喺周先生嗰個賣床上用品嘅攤檔買翻嚟嘅。佢嘅收益咧就會嚟到去幫助嗰啲喺路上面遇到嘅露宿者啦，杯水車薪，縱然都係一杯涼水，但係嗰啲受益嘅人咧，佢哋都會點滴在心頭。その布団は周さんのお店から購入したのです。周さんはその収入でホームレスを助けたのです。呢次嘅展覽心安之物，我哋係想聯繫兩地人嘅情懷，希望行動能夠感動到其他人，同埋將呢個善心能夠延續落去。これは今回の展示会、心を鎮めるものというルーチでつながっていきたい気持ちです。その行動により、他の人を感動させ、また前進を持續できればと思います。我哋而家去翻大廳嗰度會見到咧，由上面2樓望翻落去下邊咧，你見到啲燈咧，嗰啲紙咧係彩色。呢個就係咧，我哋想望翻上嚟，由一個白色嘅燈影見到啲彩色嘅紙咧，見到佢哋嘅燦爛嘅人生。はい、ここは2階です。2階からまたホールの方に向かって見たら、カラフルなボートをいろんな人生みたいなものを見えます。咁而家我將個時間交俾阿 Grace 介紹另一件作品。それからまた Grace にお願いします。係，唔該晒相傳。咁我哋睇完一啲室內嘅作品，咁就我哋慢慢移步去到室外嘅地方。咁室外嘅地方嘅作品係關於寶鳳姐嘅故事嘅。咁寶鳳姐佢每日起インドアの展覧を見終わって外へ行きましょう。係，咁寶鳳姐佢每日起身同埋作息之前咧，都會喺佛堂嗰度念經嘅。咁而念經同埋敲打法器嘅聲音咧，聽起上嚟就好似音樂一樣，令人哋放鬆心神。寶鳳さんは朝も夜も念仏を歌います。また仏器を習います。曲も歌詞もある確証みたいです。呢一組室外嘅裝置咧，現場觀眾可以坐低喺度聆聽白噪音，同樣可以放鬆心神。このアウトドアインスタレーションは、ご来場の方はゆっくり座って入り混じった音声を聞けます。
喺日本展期嘅期間啦，我哋喺網上面嘅平衡世界同時舉行一個叫做10日制嘅活動，令到可以更加多冇辦法親身去到當地嘅朋友參與其中。而呢一組嘅戶外裝置咧，其實就連接咗一個網頁叫做週末禮讚。この装置はウェブサイトとつながっています。訪問できない人にも參加できるようにしています。每逢週末，世界各地嘅朋友都可以透過 L10嘅網頁遙控呢一度嘅燈同埋聲音。毎週の週末、世界各地の友達は LSAP のサイトでこの現場の光と音声をリモートで調節できます。我哋鼓勵津南以外